아유 힘들어. 아이고 한 손으로 하려니까 아유 아유. 자, 여기 버려진 나무로 장작을 만들려고 자르고 잘라서 젖어서 지금 쓰지는 못하고 한참을 말려야 쓸 수 있을 것 같은데 이거를 또 어떻게 쪼개나. 아휴. 여기는 오스카빌 뒷산 출입구고, 이렇게 등산로 내오시고, 버려진 나무를 이용해서 장작을 만들려고 합니다. 아이고 힘들어. 더 잘라 볼게요.